సౌజన్య. వెల్కమ్ టు లక్కీ హోమ్ రెమెడీస్. ఈరోజు మన లక్కీ హోమ్ రెమెడీస్లో మన ప్రధాని నరేంద్ర మోదీ గారు చెప్పిన కథా పానీయాన్ని ఎలా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందామండి. అంతకంటే ముందుగా ఈరోజు కనుక మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే మన ఛానల్ సబ్స్క్రైబ్ చేయండి, ఇంకా పక్కనున్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. ఇప్పుడు ఈ ఆయుర్వేద పానీయం ఎలా తయారు చేయాలో చూద్దాం. దీనికోసం ఫస్ట్ మనం మిరియాలు తీసుకుందాము. మిరియాలు, ఇంకా దాల్చిన చెక్క, మిరియాలు, దాల్చిన చెక్క, ఇంకా యాలకులు కూడా తీసుకోవాలి. నెక్స్ట్ సొంటి. ఇవన్నీ కూడా మనము ఏ పాత్రలో చేసుకుంటున్నామో, ఏ గిన్నెలో చేసుకుంటున్నామో దానికి సరిపడా క్వాంటిటీలో చేసుకోవాలి. ఓకే, ఇప్పుడు నెక్స్ట్ ప్రాసెస్ ఏంటో చూద్దాము. ఇప్పుడు మనం ఒక మిక్సీ గిన్నె తీసుకుందాము. ఆ మిక్సీ గిన్నెలో ఇవన్నీ కూడా వేసేసుకోవాలి. మిరియాలు, దాల్చిన చెక్క, యాలకులు వేసేసుకుందాము. ఈ దాల్చిన చెక్క ఇంకా సొంటి కొంచెం మనం కచ్చపచ్చగా చిత్తకొట్టుకుని వేసుకుందాం, లేకపోతే మిక్సీ గిన్నె కొంచెం పాడైపోతుంది కదా. ఇవన్నీ కూడా నలకొట్టేసుకుని కొంచెం ముక్కలు చేసేసుకుని వేసుకుందాం. ఈ విధంగా దాల్చిన చెక్క, సొంటి వేసి చిన్న చిన్న ముక్కలుగా దంచుకున్నాం అనుకోండి, మీకు ఈజీగా నలగడానికి ఈజీగా ఉంటుంది మిక్సీ గిన్నెలో అనమాట, ఇబ్బంది ఉండదు ఇంకా. ఓకే, ఇప్పుడు వీటిని కూడా మనం మిక్సీ గిన్నెలో వేసేసుకుందాము. మీరు జాగ్రత్తగా చూసుకుని 4 ఐటమ్స్ పడ్డాయి. చూసారు కదా ఎలా నలిగిందో, చక్కగాను మంచి సువాసన వస్తూ చక్కగా ఉంది, నీళ్లు మరుగుపడుతున్నాయి. ఇప్పుడు మనము ఇందాక మనం ప్రిపేర్ చేసుకున్నటువంటి పౌడర్ని ఈ నీళ్ళలో వేసేద్దాం. కొంచెం చక్కటి సువాసన వస్తూ మరుగుపడుతోంది. ఇప్పుడు మనం ఇందులో వేసుకునేవి ఏమిటి? మిరియాలు, యాలకులు, దాల్చిన చెక్క, సొంటి. ఈ 4 గురించి మనం మాట్లాడుకుందాము. మిరియాలు ఎందుకు వేసుకోవాలంటే యాంటీబయాటిక్ మిరియాలు. ఫస్ట్ ఎటువంటి బ్యాక్టీరియా ఉన్నా, జ్వరాలు కానీ, ఇన్ఫెక్షన్స్ కానీ, తలనొప్పి కానీ, రొంప కానీ, జలుబు కానీ ఇలాంటివి ఏమన్నా సరే మిరియాలు చక్కగా పనిచేస్తాయి. ఇక రెండోది దాల్చిన చెక్క. దాల్చిన చెక్క ఎందుకంటే బ్లడ్ షుగర్ లెవెల్స్ కంట్రోల్ చేస్తూ, నెక్స్ట్ ఇంకోటి ఏంటంటే కొంచెం ఇక్కడ పసుపు కూడా వేసుకోండి మధ్యలోను, బ్లడ్ షుగర్ లెవెల్స్ కంట్రోల్ చేస్తుంది. అట్ ది సేమ్ టైం ఏంటంటే ఇప్పుడు ఈ కరోనా అనే విషయాల్ని జనాలు తెలుసుకున్న తర్వాత చాలా మంది హార్ట్ ట్రబుల్స్ తోటి బాధపడుతూ ఇబ్బంది పడుతున్నారు. ఈ హార్ట్ ప్రాబ్లమ్స్ కానీ, హార్ట్ వాల్వ్స్ లోను బ్లాక్స్ కానీ లేకుండా చేయడానికి ఖచ్చితంగా ఈ దాల్చిన చెక్క చాలా బాగా ఉపయోగపడుతుంది. ఇక మూడోది సొంటి. సొంటి యాంటీ ఇన్ఫ్లమేటరీ డ్రగ్ అనమాట. అంటే జలుబులు కానీ, రొంప కానీ, తలనొప్పి కానీ, ఇన్ఫెక్షన్స్ కానీ ఇలాంటివి ఏమన్నా సరే సొంటి చాలా అద్భుతంగా పనిచేస్తుంది సొంటి. ఇక నాలుగోది యాలకులు. యాలకులు ఏంటంటే రక్తాన్ని శుద్ధి చేస్తాయి, బ్లడ్ ని శుద్ధి చేస్తాయి, రక్తం శుద్ధి చేస్తాయి అన్నమాట. అట్ ది సేమ్ టైం ఏంటంటే వాల్వ్స్ రక్తాన్ని పంపింగ్ బాగా చేస్తాయి అన్నమాట. అందుకని యాలకులు. ఇక పసుపు యాంటీబయాటిక్, అందుకని ఈ 4 ప్లస్ పసుపు వేసుకున్నాం అనమాట. ఇప్పుడు ఇది ఇలా బాగా మరుగుతుంది కదా, మరిగిన తర్వాత ఒక 10 మినిట్స్ పాటు ఇలా ఉంచేసుకుని అప్పుడు కొంచెం చల్లారి పెట్టుకున్న తర్వాత నెక్స్ట్ ప్రాసెస్ ఏంటో చూద్దాం. ఓకే, ఇప్పుడు దీంట్లో మనం క్వాంటిటీకి సరిపడినంత బెల్లం కూడా వేసేసుకోవాలి. ఓకే, ఇప్పుడు ఇది కూడా మరిగిన తర్వాత మనం స్టవ్ ఆఫ్ చేసేసుకుని దించేసుకుందాం. ఓకే, ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుని దించేసుకోవాలి, బాగా చల్లారి పెట్టేసుకోవాలి. మనం ఎంత వేడిలో తాగలమో అంత వేడి దాకా మనం చల్లారి పెట్టేసుకుని ఇప్పుడు ఫిల్టర్ చేసేసుకుందాం. తాగే వేడి వరకునా? తాగి మనం ఎంత వేడి తాగలమో అంత వేడి దాకా. ఇంట్లో అందరూ రోజు ఉదయమే తాగాలి, ఇది తప్పకుండా తాగాలి. ఇది తాగితే ఇంకెటువంటి ఎఫెక్ట్లు లేవు. ఇంకా కరోనాను జయించడానికని మన ప్రధాని మోదీ గారు చెప్పారు కదా, కరోనాను జయించే ఆయుర్వేద పానీయం ఇది. అవును, అన్ని రకాల ఆయుర్వేద మూలికలు ఉన్నాయి దీంట్లో. అవును, చాలా మంచిది. అవునవును, 100% అందరూ చక్కగా దీన్ని పాటిస్తే ఎటువంటి ప్రాబ్లమ్స్ లేవు.
భయం రాదు, ఇబ్బందులు లేవు. మనము ఈ పౌడర్ చేసుకుని కనుక రెడీగా ఉంచేసుకుంటే ఏ రోజుకి ఆ రోజు కొంచెం బెల్లం, సాకులు ఇవి కలిపేసుకోవచ్చు. కలిపేసుకుని రెడీగా చేసుకోవచ్చు. బాగుంది, ఐడియా బాగుంది, చక్కను. ఇప్పుడు దీనికి సరిపడా నిమ్మరసం పిండేసుకుందాం మనం. ఓకే. ఓకే, ఇప్పుడు బాగా కలిపేసుకున్న తర్వాత మనము అందరం తాగేయచ్చు.